เหมือนกั๋นทุกท่านทุกคน เข้ามาเถิงในเนื้อหาสาระเรื่องของกำพร้าหมาดำ โอ้โห จะเป๋นจาใดมันตุ๊กข์มันยากเนาะ กำพร้า ขนาดเป๋นหมาก็ยังเป๋นกำพร้าอยู่ นับประสาหยังกับเฮาเนาะ มนุษย์ธรรมดา ต๋าดำๆ เดินดิน บางท่านก็กำพร้าป้อ บางท่านก็กำพร้าแม่ บางท่านก็กำพร้าตึงป้อตึงแม่ ตุ๊ลุงนี่กำพร้าหมด ตึงป้อตึงแม่ ปี้ เมือหมดละ เป๋นกำพร้า แต่ยังดีนะ ตี้มีป้อมีแม่เป๋นป้อออกแม่ออกศรัทธา ก็บ่ได้กำพร้าละกำนี้ ยังมีป้อหลายแม่หลายอยู่ เรื่องราวของกำพร้าหมาดำในต๋อนตี้แล้ว อารัมภบทเริ่มต้น เปิ้นบอกว่าป้อพญาพรหมทัต ป้อพญาพรหมทัตมีมเหสี มเหสีจื้อว่าจันตะเตวี ตึงป้อพญาพรหมทัต ตึงแม่มเหสีจันตะเตวี มีลูกมีเต้าตวยกั๋นเจ็ดคน เจ็ดคน คนแรกมีจื้อว่ากาไว คนตี้สองมีจื้อว่าเกตกอง เกตก๋อง คนตี้สาม ตี้สี่ ตี้ห้า ตี้หก ไม่ปรากฏชื่อ สาม สี่ ห้า หก นี่บ่ฮู้จักจื้อ แต่คนล่าคนตี้เจ็ดมีจื้อว่าสุปัจจา สุปัจจา ตึงหมดตึงมวลเป๋นสาวโสด ยังบ่มีกู้มีข้างกั๋นสักคน และก็ยังมีครอบครัวนึ่ง คือเป๋นครอบครัวตุ๊กตะ ตุ๊กตะหรือทุกขตะก็คือคนตุ๊กข์คนจ๋น หาเจ๊ากิ๋นค่ำ แล้วก็มีลูกเป๋นป้อจาย ลูกป้อจายของแม่ตุ๊กตะ แม่คนตุ๊กข์คนยากนี่ โอ้ เปิ้นฮ้องว่าไม่รู้จักตัวเองนี่เนาะ หรือว่าจะเป๋นด้วยบุญด้วยหยังของเปิ้นก็บ่ฮู้ จายตุ๊กตะนี้ไปหันใส่ลูกสาวป้อพญาพรหมทัต โดยเฉพาะน้องล่าสุปัจจา เกิดความปฏิพัทธ์ฮักใคร่ ใค่ได้ โอ้ มันจะเป๋นไปได้อะ อย่างตี้เปิ้นฮ้องเปรียบเทียบดอกฟ้ากับหมาวัด แต่ก็บ่ฮู้เนาะ ความพยายามอยู่ไหน ความสำเร็จอยู่ตี้หั้น ถึงแม้จะเป๋นหมาวัดก็เป๋นหมาวัดตี้มีศักดิ์มีศรีมีเกียรติเนาะ เหมือนหมาตังบ้านน่ะ หมาวัดนี่เป๋นหมาตี้กิ๋นอิ่มกิ๋นเต๋ม ก็อยู่กับแม่ย่า กึ๊ดจะใดบ่ฮู้ ใค่ได้ลูกสาวพญาเจ้าเมือง ขอแม่ย่าไปสู่ขอสุปัจจาลูกของพญาพรหมทัตเนี่ย โดยเฉพาะแม่ย่าคนเฒ่าคนแก่ตวยเนาะ ก็มีความฮักลูกฮักหลาน แม้ปัจจุบันนี้ก็ลองสังเกตปะเต๊อะ 10 ลูกบ่เต้า 10 หลานเนี่ย 10 หลานบ่เต้า 10 ลูกเนี่ย อย่างตี้เปิ้นว่ากั๋น จะฮักหลาน ลองสังเกตผ่อ บางครั้งป้อแม่เปิ้นอบรมลูก เปิ้นเฆี่ยนเปิ้นตี๋ ป๊อดโธ่ อุ๊ยจะเดือดเนาะ ป้อแม่แม่เฒ่าจะเดือดละ เออ เอา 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 เฆี่ยน เฆี่ยน เฆี่ยนมันต๋ายเหียอี้ ทั้งๆ ตี้เปิ้นก็หวังดี ใผจะไปใค่เฆี่ยนลูกหื้อต๋ายเนาะ อันนี้ก็เหมือนกั๋น แม่เฒ่าพอได้ยินหลานใค่ได้กู้ข้าง ซึ่งก็อาจเอื้อมสูงไปคว้า ใค่คว้าบนเดือนดาวบนฟ้าปู้น ขอหื้อ วิงวอนหื้อแม่ย่าไปขอสุปัจจาหื้อกำเต๊อะ เอา แม่ย่าจะเยียะจาใดบ่าอ้าย เปิ้นเป๋นพญาเจ้าเมืองนะ เฮานี่มันปะโตหาเจ๊ากิ๋นค่ำ มึงไปหาโต้ษหาหัวจะหลุดจากบ่านี่ หลานก็บ่ยอม รบเร้าแม่ย่าอยู่ติ๊กๆ เอ้า เมื่อเป๋นจานี้ บ่ลองบ่ฮู้ แม่ย่าก็ตวยใจ๋ใค่อินดูลูกหลานตวย อ่ะ ลองไปเนาะ เผื่อมันจะสำเร็จ แม่ย่าก็เก็บผักบุ้งผักเปี้ยอย่างนี้ ใส่ซ้าเอาเป๋นของบรรณาการ เข้าไปสู่ต๊องพระโรง เพื่อตี้จะไปกราบ ไปไหว้ไปสาป้อพญาพรหมทัต พอไปเถิงต๊องพระโรง ป้อพญาเปิ้นก็ หันใต้กระบอก เอ๊ะ ใผนี่มานี่ ก็หื้อเสนาอำมาตย์ลองไปถาม ไปสอบถามผ่อลอ เป๋นใผตี้ไหน ไปจาใดมาจาใด แม่ย่าก็เข้าไปใก้ก็ไปกราบทูลสา ไหว้สาป้อพญา แล้วก็อู้จ๋าแจ้งวัตถุประสงค์ว่าตี้มาเนี่ย เปื้อตี้จะมากราบทูลขอลูกสาว คือสุปัจจา หื้อหลาน ปะโธ่ ป้อพญาหม้อทียิ้มใจ๋ดี พอได้ยินกำนี้ขึ้นมา ปะโธ่ ต๋ายังบ่ลานต้ม ต๋ายังบ่ลานต้มแล้วกำนี้ เริ่มโมโหละ โอ้ มันเป๋นใผจาใด บ่ฮู้จักฐานะหลักฐานตั๋วเก่า มาขอลูกข้าก่อนกี้ ขออย่างอื่นก็ปอว่า ขอพระราชทานทรัพย์สิ่งของหยังก็ปอจะหื้อ แต่นี้ไปขอลูกก่อน มันเป๋นใผบ่ฮู้จักตั๋วจักต๋นกา โขด พอได้ยินจาอี้ โธ่ แม่ย่า เปิ้นฮ้องก็จิตใจ๋บ่อยู่กับเนื้อกับตั๋วแล้ว ว่าเปิ้นว่าเฮาเนาะ ใผจะไปอยู่ พอได้ยินกำอู้กำจ๋าของป้อพญาจาอี้ก็ แม่ย่าก็พลัดพะเล็ด ลุกล่นแล้วกะ ป้อพญาก็สั่งเสนาอำมาตย์ไป ไปจับไปยับมาหื้อได้ มันเป๋นใผตี้ไหน ย่านี่บ่ฮู้จักตี้ต่ำตี้สูง แม่ย่าฟังพระบ่ฟังฟ้าฟังผี ลุกได้ก็ล่น เผียบ้านจีบ ป้อพญาก็ เอ๊ะ มันเป๋นจาใด พอตั้งสติได้ มันเป๋นใผนี่ เสนาอำมาตย์สูลงไปผ่อโล มันอาจเอื้อมจาใด จะมาขอลูกสาวข้าก่อน แล้วก็ลองไปผ่อลอ ซ้ามันเฮี้ยหั้นน่ะ มันเอาหยังมาตวย บ่าลังพก อันอะหยังก็ระเบิดมาหั้นก้า วางระเบิดก้าเนาะ เสนาอำมาตย์ก็ไปจับ ไปเอาซ้ามาเปิดผ่อ โอ้ ผักบุ้งผักเบี้ยตี้หั้นก๋ายเป๋นเงินเป๋นคำไปหมด ก๋ายเป๋นเงินเป๋นคำ ป้อพญาก็ เอ้า มันเป๋นใผจาใดนี่ มาเยียะจานี้ ก่ำลังจะสืบสาวราวเรื่องผ่อ อันนี้เป๋นเบื้องต้นของกำพร้าหมาดำในผูกตี้นึ่ง ตี้ได้เตสน์จบไป วันนี้ฟังต่อเนาะ ขอบพระคุณเน่อ เจ้าภาพเจ้าศรัทธาปู๋จากั๋นเตสน์กั๋นธรรมเรื่องกำพร้าหมาดำนี้ ได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำรัตนมหาอุบาสกอุบาสิกา เป๋นเจ้าภาพเจ้าศรัทธาปู๋จา นำปัจจัยมาปู๋จากั๋นเตสน์กั๋นธรรมกำพร้าหมาดำ จ๋ำนวนเงิน 1,000 บาท สาธุอนุโมทนาบุญตวยเน่อ เจิญญาติโยมตังหลายติดต๋ามฮับฟังพระธรรมเตสนาเรื่องกำพร้าหมาดำในผูกตี้สองเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนากำพร้าหมาดำผูกถ้วนสอง ปูนดีหมองหม่นเมียงกำบิดเบี่ยงปามา บุพเพกตะปุญญาตา จาติก่อนจักจุงสอนติดต๋าม กำพร้าผ่านตุ๊กข์ยาก พระลงวิบากลวงหลาย จักดาต๋ายกับหญ้าพญาจักฆ่า เพราะว่าโมโหอัฏฐะ ในกาละยามนั้น โสกัมปันโน ส่วนว่าจายกำพร้าก็กล่าวกับหญ้าแห่งตน ว่าเฮากว่าหนีจากนี้เร็วปัน พญาเจ้าหันเฮาตุ๊กข์ยาก เป๋นเจื้อจาติคนขอตาน คนสามัญไพร่น้อย เจ้าพญาป้อยดูแควนเฮา ก่อยดูไปหน้าก่อนเต๊อะ ตั้งแต่นี้ไปไปหน้า เร็วบ่จ๊าเฮาจักมี ข้าวของวันนึ่งบ่อย่าจะแล ส่วนอันว่าหลานและย่าก็ปากั๋นหนีออกจากเมืองตี้นั้นไปเมินนานนักหนา พรหมทัตราชาก็เรียกร้องมายังเสนาและอำมาตย์ไพร่ฟ้าราชมนตรีไปตวยหายังจายอนาถา และอัยกาแม่เฒ่า อำมาตย์เจ้าไปเซาะหาตี้ไหนก็บ่หันตัดได้สักแห่ง จึงปิ๊กปอกแล่นคืนมากราบทูลสาพญาเป๋นเจ้าว่า ตูข้านี้เล่าบ่หันใน คงหนีไปไก๋แต่เล่า ตังแม่เฒ่าและหลานต๋น ลัดดอยดงพนาป่าใหญ่ ปากั๋นไปเผี้ยวไฮ่เผาสวนตั้งขบวน แป๋งตูบมุงกูบเหือโดยหญ้าคา เป๋นสุขไปโดยเสียงนกก๋า อันต้องฮ้องขานไปมา เป๋นตี้ควรหลับเมาเอาใจ๋มากนัก เมื่อนั้นเมื่อจายผู้นั้นได้ยิน ยังเสียงอันมาม่วนไพเราะสนุกหูแห่งต๋นดังอั้น ก็เป๋นอันหายเสียยังความตุ๊กข์โศกเศร้าหมองตังมวลจะแล ตั้งแต่นั้นเมื่อนาฮอดเถิงเดือนหกนั้นมา บ่จ๊าตุ๊กตากำพร้าก็หาได้ยังจอบเสียมและมีดใหญ่เผี้ยวฟันไฮ่ถากถาง ปลูกยังข้าวป้างและแตงถั่วเต๋มไปตั๋วในสวน พอเถิงเดือน 10 บัวระมวลมาฮอด เจ้าตังสองก็ปากั๋นยังจอดกระตำกสิกรรม ทำนาดำหว่านกล้าเร็วปาน บ่จ๊าข้าวกล้าก็งอกงามดี อยู่มาวันนึ่งนาก็มี หนูนา หนูนาหมู่ตังหลายก็ปากั๋นมาขบกัดกิ๋นเซาะไส้ยังข้าวไฮ่ในสวน จายตุ๊กตาผู้นั้นเมื่อหนูมารบกวน มันก็โขดโกธามากนัก จึงคะนิงในใจ๋ว่า เออ ดีแล้วมึง กูจักจับมึงโดยกับดักแห่งกู สูจักสูญหายวินาศบ่ถ้าสงสัยจะแลนา มึงหันกูเป๋นคนอนาถาตุ๊กข์ยาก พญาพรหมทัตหากดูแควน แถมเล่าอยู่มาบ่ปอเมินเต้า ได้จายตุ๊กตาก็เอากับไปดักไว้ หนูถอยไล่ก็มา ได้ถูกกับดักก็ฉิบหายต๋ายไปวันละเล็กละน้อย มุสิกาโล ราชายังพญาหนูเผือกตั๋วนึ่ง มันก็ปาเอาปริวารแห่งต๋น ไปผจญกิ๋นข้าวในไฮ่หญ้าเฒ่าและหลาน เอโก มุสิกะมัจโจ ยังมีหนูตั๋วนึ่งหากเป๋นอำมาตย์แห่งพญาหนูเผือก มันก็เสือกไปผ่อเข้าไฮ่แห่งจายตุ๊กตาผู้นั้นนา หันข้าวสาลีงามนักหนา มันก็ไปไหว้สาพญาหนูเผือกอันเป๋นเจ้าแห่งต๋น พญาหนูเผือกเมื่อได้ยินอำมาตย์หนูหากมาบอกฉะนั้นนา มันก็เร็วปันบอกหื้อเปื้อนหนูตังหลาย จึงพร้อมใจ๋หมายมวลหมู่เข้าไปสู่ไฮ่ เป๋นอาจิณ เปื้อจักกิ๋นยัง เข้าไฮ่ใจ๋ตุ๊กตานั้นหื้อเสี้ยง อะถะโข ในกาละนั้นพญาหนูเผือกก็จะเลือกเดินไป ก็จักเลือกเดินไปก่อนหน้าหมู่ปริวาร ถ้าเดินต๋ามหลังพญาหนูเผือกตั๋วนั้นก็ไป สะหลั้งถูกใส่กับดักแห่งใจ๋ตุ๊กตา หากเอาดักไว้หนีบคอได้พญาหนูเผือกนั้นไว้เนินนา หาจ้องจักออกต้วงติงบ่ได้ ใจ๋บ่ขาดก็ยังข้อมือเดียว ฮ้องครางเอียวเอียว เสียงจูดจูด เมื่อใจ๋ตุ๊กตาลุกมาใจ๋ ก็มาปบปะใส่พญาหนูถูกกับดักอยู่หั้น ใจ๋ตุ๊กตาผู้นั้นก็กล่าวเซิ่งพญาหนู ว่ากูป๋องข้าสูมาหลายเตื้อ มึงบ่เจื้อกำกู เตี้ยงว่าสูจักต๋ายแน่ ตั้งมาอยู่แต่หัวเตียง มึงมาลักกิ๋นข้าวป้างข้าวสาลีของกู จ๋นปอหมดเสี้ยง กูจักหื้อม้วยเมี้ยนมรณา กูจักมัดกังกาหื้อต๋ายเสียเดี๋ยวนี้แลนา มูสิการาชา อันว่าพญาหนูเผือกอันเป๋นใหญ่แก่หนูตังหลาย ขอใจ๋ตุ๊กตาผายโผด ปอยกโต้ษโตสา ขอขมาแล้วเล่าตี้ได้ลักกิ๋นข้าวยังนา ขอไว้จีวาข้าข้อยได้ละบริวารลูกน้อยไว้ปางหลัง แม่นเจ้ากูจักหวังจักใคร่ได้สัมปัตติเครื่องใจ๊อันใด ตูข้าไท้ก็จักบอกหื้อนาย ปอเอ็นดูหนูตังหลายอันเป๋นปริวารแห่งข้า เตี้ยงจักขวมหน้าสู่ตางต๋าย โสกัปปันโน อันว่าใจ๋ตุ๊กตาปี้เจ้าได้ยินหนูเล่าบ่ขี้ยา บ่มุสาหลายกำถ้อย กูจักป่อยมึงไป กูบ่ประสงค์อันใดสักสิ่ง สัมปัตติยิ่งเงินคำ กูเตี้ยงว่าใคร่ได้ยังนางนาไท้สุปัจจา อันเป๋นธิดาแห่งพญาพรหมทัตราชา มาเป๋นจายาเมียมิ่ง ขอมึงจิ่งไปเอามา กูผาถนาใคร่ได้ยังนางนาไท้สุปัจจา เมื่อพญาหนูเผือกได้ยิน จายตุ๊กตาบอกกล่าวพญานั้นเล่า ก็จุ่มนุมมายังหนูเผ่าตังหลายได้ 1,100,000 ตั๋ว ก็ปากั๋นเอาหัวบุบุนสุนปื้นปัทภี ดันไปเป๋นหูหลีตางในแผ่นดิน ฮอดไปเถิง ตี้ศาลากว้านตาน แห่งพญาเจ้าพรหมทัตราจาปู๊นแล้ว กั๋นฮอดเดือน 12 มาสอดแล้วดังอั้นเยจนา อันว่าคนตังหลายหมายมีพญาพรหมทัตราจาเป๋นเก๊า กับตังหมู่เจ้าราชมนตรี พร้อมด้วยราชเตวีอำมาตย์ปัจจานราชตังหลาย ก็เสด็จยังย้ายไปสู่ยังแก้วกุศลา กว้านตานเปื้อหื้อภิกขาจารแก่เจ้าภิกขุสังฆะเจ้าตี้มาบิณฑบาตเข้าตึงวัน ปุทโธปะโมกโข หากมีพระพุทธเจ้าเป๋นประธานปฏิบัติดังนี้ตึงวันอยู่ใจ๋ใจ๋ คนตังหลาย อันได้นั่งยังย้ายอยู่เฝ้า เปื้อหื้อเข้าบิณฑบาตเป๋นตาน เขาก็ได้ยินเสียงอืดอือครางตี้ยังปื๊นดินเป๋นต้นสะปึง เป๋นอันสะปึงกั๋วมากนักคนตังหลาย เขาก็กล่าวเซิ่งกั๋นไปมาว่า สุนาตุ สูจุ่งฟังยังเสียงนี้หื้อถี่ ควรเป๋นตี้อัศจรรย์ใจ๋ เป๋นเสียงอันใดใผฮู้แจ้ง เฮาบ่แกล้งกล่าวมุสา ควรพิจารณาฟังหื้อถี่ในปื๊นตี้แผ่นดินนี้จา มุสิการาจา ในเมื่อพญาหนูเผือกปาลูกน้องปริวาร บุบุ่นไปในตี้อยู่แห่งอัคคมเหสีเตวี แห่งสะหลีพญาพรหมทัตเจ้าแล้ว อาหะก็กล่าวว่า ตูข้าเป๋นพญาหนูเผือกมานี้ ก็เปื้อจักมาขอ เอายังนางสุปัจจาราชธิดา อันเป๋นลูกสาวแห่งเจ้าพญาเหนือหัวนี้นา หื้อไปเป๋นอัคคมเหสีเตวีแก่จายตุ๊กตะ หากใจ๊ข้าบาทเข้ามา ถ้าป้อพญาบ่อนุญาตหื้อน้อยนาฏสุปัจจา บ้านเมืองนี้นาก็จักพังพินาศ ไปใน 7 วันบ่ขาดสงสัยจะแลนา ตังสุตวา กั๋นว่าพญาพรหมทัตราชราชา ได้ยินพญาหนูเผือกยื่นกำขาดแก่ต๋น ก็มีใจ๋เววนฮ้อน ไม่กั๋วบ้านเมืองจักได้ล่มเปปัง จึงเรียกหามายัง น้อยนาฏลูกสาวราชตึงเจ็ดองค์ ดูราปิยบุตตา กั๋นว่าพญาหนูเผือกจักมาขอเลือกลูกสาวของป้อ หื้อแก่จายน้อยหน่อตุ๊กตาปันเป๋นจายา สูจักมีใจ๋พ่องจา หรือว่าบ่ใคร่ได้เอาเป๋นผัว บอกกูป้อและแม่หื้อแจ้งเน่อนา นางตังหกก็แสงกล่าวแก่เจ้าพญาผู้เป๋นป้อและแม่ว่า ตาตะอัมมะ ข้าแต่ป้อแม่เป๋นเจ้า ผีว่าข้าหื้อข้าหน่อเนาไปเป๋นเมีย ตุ๊กตาเปียค่อมเป๋นผัวดังอั้น มรณังไสยโย แม่นผู้ข้าเตี้ยงว่าจักต๋ายเสียดีกว่า เพราะตั๋วข้านี้หากเป๋นเจื้อจ้าดหน่อราจา ใจ้ว่าสมัญญาไพร่ราช ตั๋วข้าบ่อาจจักเอามาเป๋นผัว เพราะมีต๋นตั๋วเปียค่อม เตียนย่อมบ่เป๋นวิสัย เป๋นตี้ละอายแก่ประชาราษฎร์ จักบ่อาจเอาแต๊แลนา ส่วนพญาต๋นป้อก็กล่าวแก่ลูกตังหกนั้นว่า ดูรา สูเจ้าบ่เอาใจ๋ตุ๊กตาเปียค่อมมาเป๋นผัว อันว่าบ้านเมืองแห่งเฮานี้เตี้ยงจักเถิง เซิ่งอันวินาศฉิบหายบ่สงสัยจะแลนา ยามนั้นพญาต๋นป้อก็เล้าลมสันใดก็ได้ เขาตังหกนั้นก็อ้างว่าจักฆ่าตั๋วต๋ายหื้อต๋ายยังแคว้นผาเสริฐอยู่เป๋นคน ปูนกังวลละอายว่าอั้น ปุณณติวเส ในวันลุนรุ่งเจ๊า พญาเจ้าพรหมทัตเจ้า พร้อมกับหน่อเนามเหสี จึงเรียกมายังนารีลูกหล้าว่า ตาตะ ดูราสุปัจจา เจ้าแม่ ปอเอ็นดูแก่จาวเมืองจ๋ำปา ลูกฮักแม่มารดา จุ่งเอาใจ๋ตุ๊กตามาเป๋นผัวแห่งเจ้า จุ่งฟังกำแม่เล่าแควนดี เจ้าจักมีขันติหมั่นเตี้ยง ฮู้จักบ่ายเบี่ยงเอาใจ๋ ปอหื้อแล้วแก่หรทัยป้อแม่เจ้า บ้านเมืองนี้เฮาจักได้อยู่สุขเกษม เจ้าจุ่งเต๋มใจ๋สมสู่ เอาเป๋นกู้สามิกา ปอหื้อป๊นภัยยาแก่ประเทศชาติบ้านเมืองเฮานี้แล เมื่อนั้นนา นางน้อยนาฏสุปัจจาได้ยินวาจ๋าแม่เจ้า จักเอาใจ๋ตุ๊กตานั้นเล่าหื้อเป๋นผัว ลูกจักยอมตั๋วเป๋นข้า แก่จายตุ๊กตากำพร้า เปียก้อมเสียขา จักอุตสาเลี้ยงผ่อต๋ามใจ๋ป้อและแม่ต้องก๋าน เพราะสมปานลูกมาฮอด หากมาจอดตวยตัน ได้สร้างสมปานมาบ่ขาด บุพเพสันนิวาสสิเนหา ต๋ามใจ๋มารดาแม่เจ้า เมื่อลูกฮับปากแล้วเล่า แม่เจ้าก็ใจ๋ดี ขอบุตรีลูกเต้าอยู่ หื้ออยู่ตวยกั๋นกุ้มเฒ่าไปนาน มันจักเป๋นดีเมื่อนา เตี้ยงว่าจักได้เป๋นเจ้าฟ้าราชา แม่มารดาก็มีใจ๋จมจื้นและยินดี กับด้วยลูกแห่งต๋นก็มีวันนั้นแล ตามัทธังปะกาเสนโต สัทธา อาหะ สัทธา สัพพัญญูพระพุทธเจ้าต๋นผาบเหง้าติโลกา จึงยกอดีตาล่วงแล้ว ปางเมื่อสุปัจจาหน่อแก้วราชธิดา มาเล่า ลมมาต๋าแห่งต๋น หื้อหายโศกเศร้ากลัวบ้านเมืองนั้นเล่า จักอากิจักเกิดภัยยาแก่ภิกขุสังฆา มวลหมู่อันนั่งอยู่ฟังธรรม จึงกล่าวเป๋นนัยยะกถาว่า ตะโต เตวรัตติโย อามิกันนาตุ อตุอาปะกะปะสาตัง อภิรุณณหิ ดังนี้แลนา ดูกราภิกขุตังหลาย ปางเมื่อจะราชมารดาต๋นแม่ฮู้กำแต่วาจากับสุปัจจาลูกเต้า ตุ๊กวันดูนรุ่งเจ๊า ก็เสด็จเมือสู่ยังราชผา ราชวังผาสาท จึงใจ๊อำมาตย์มนตรีตี๋ก้อง นันทเภรีฮ้องเป่า จำปานกราตะเล่าธานี ฝูงคนมีมากนา นับว่าได้ 300,000 คน เดินสับสนขวักไขว่ ตังฝูงไพร่ประชา เขาก็เข้ามาอดเอา มากราบเจ้าพญาพรหมทัตราชา พร้อมอาวุธสัตตา หอกดาบเข้ามากราบวันตา ว่าดูราป้อพญาเป๋นเจ้า จักใจ๊ข้าบาทเล่าโดยประก๋านใด หรือจักเกิดภัยยาธิราธิราช ดุลุอำนาจอาชญา พรหมทัตราชาจึงกล่าว ภัยยาใดเล่าบ่มี เฮาจักใจ๊ราชมนตรีเตรียมไว้ เสนาใจ๊หื้อไปเอา ลูกจายเฮาหนอดลา หลานอี่ย่าคนจ๋น อยู่ยังไพรสนป่าใหญ่ อยู่ยังไฮ่สวนแตง แป๋งตางดีหื้อได้ จ้อตุงน้อยใหญ่หลายสี หาฤกษ์ยามดีวันปอด เป๋นวันยอดมงคล ใจ๊ต๋ามนต์ก๋ำพร้าเอามาเป๋นเขยหล้าของเฮา กั๋นว่าเจ้าเหนือหัวบอกกล่าว หนุ่มน้อยบ่าวสาวจี อันมีราชมนตรีแสนเมืองเป๋นเก๊า ก็ฮับเอาอาชญาเจ้าราชา ตั้งแต่เมืองจ๋ำปานี้ไปรอด แห่งตุ๊กตะยอดโพธิญาณ เสนาหารผู้ใจ๋กล้า ห้างจ๊างม้าหลายแสนตะ ห้างจ๊างม้าหยาดยายตาง ไปเถิงปางตี้อยู่ ขันมันสู่เงินคำมาสู่ต่ำ ยังแห่งไฮ่อำมาตย์ใจ๋เข้ามาหา พรหมทัตราชาเต้าหน่อต๋นเป๋นป้อ สุปัจจาจะขออาราธนาโพธิสัตว์เจ้า เอาไปเป๋นเก๊าสามี ยังนารีลูกหล้า ขอเจ้ากำพร้าจุ่งฮับเอาราชอาชญาเฮาจิ่มเต๊อะ ในเมื่อโพธิสัตว์ถาม ได้ยินวาจากล่าวต้าน เจ้ากลัวสะต้านตกใจ๋ ว่าคนสั่งมาหลวงหลาย อาล้ำเจ้นจักมาขู่เข็ญฆ่าเฮา เฮาบ่ไปไหนเตื้อ ข้าบ่เจื้อหมู่สูตู ข้าบ่ไปแลนา ยามนั้นนาอำมาตย์สาผู้ใหญ่จึงยกมือไหว้ตูลสา ขออาราธนาสามเตื้อ เจ้าจึงยอมเจื้อฮับเอา ขันหมากนงเยาว์ลูกหล้าเป๋นเขย เจ้าฟ้าราชา เมื่อนั้นนาเจ้าเสนาเก๊าจึงน้อมเกล้าราธนา โพธิสัตถาน้องหล้าขึ้นนั่งหลังม้ามงคล มีลิปนห้อมล้อมเสียงมีก้องเนืองนานนา ไปตวยกั๋นอดเอา ไหลหลั่งเข้าปุรีเมืองจ๋ำปาเมืองหลวงใหญ่ อยู่ไก๋หันใสหลังคา ปราสาท ปราสาทราชราชบัลลังก์ อามาสา อันว่าอำมาตย์เก๊าแสนเมืองเขา ก็นิมนต์พระบุญเรืองหน่อเนา พระเจ้าฟ้าขึ้นสู่โฮงใจ๋ พร้อมกับด้วยญ่ากราบไหว้แม่เฒ่าตราบต่อเต้าอันเมินนาน เยจะนาอันว่าคนตังหลาย หมายมีเต้าแสนเมืองเป๋นนาเก๊า เสนาเจ้าตังหลายเขาก็ไปบอกข่าวแก่พรหมทัตต้านเต้าราชา ขอเอาราชธิดาลูกหล้าไปถวายแก่จายตุ๊กตะกำพร้าเป๋นเตวี ก็มีว่านั้นแล ตะมะทังปะกาเสนโต สัตถาอาหะ สัตถาวาโห สัตตะนาย